بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنا فتحنا لك فتحا مبينا. ليغفر لك الله ما تقدم من وما تأخر ويتم نعمته، ويتم نعمته عليك ويهديك، عليك ويهديك صراطا مستقيما. أنزل السكينة في قلوب المؤمنين، في قلوب المؤمنين ليزدادوا إيمانا مع إيمانهم. ولله جنود السماوات والأرض وكان الله عليما حكيما. صدق الله العظيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين. މާވަށުގެ ލޮބުވެތި އަޚުންނާއި އުޚުތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަޅުގަނޑުމެން މިއަދު މިތިބީ ރާއްޖޭގެ ތަރައްގީގެ އައު ބާބެއްގަ. ރައްޔިތުން އެދޭފަދަ އުފާވެރި ތަނަވަސް ދިރިއުޅުމެއް ހޯދާދިނުމަށްޓަކާ، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ކުރައްވަމުން ގެންދަވާ މަސައްކަތްޕުޅުގަ އަޅުގަނޑުމެން ބައިވެރިވުމަކީ މިއަދު މި ރަށަށް އެންމެ ފައިދާހުރި ގޮތް. ސަރުކާރުގެ ތަރައްގީގެ ދުވެލީގަ މާވަށު ރައްޔިތުންގެ އުއްމީދުތައް ހަގީގަތަކަށް ހެދޭނީ ސަރުކާރާ އެކު އަތުގުޅާލައިގެން ކުރިއަށް ގޮސްގެން. މާވަށަކީ ތަރައްގީގެ ބޮޑެތި މަޝްރޫއުތަކަކަށް ފެންބޮވައިގެންފައިވާ ރަށެއް. މިރަށުގަ ސަރުކާރުން ކުރިއަށް ގެންދަން ރާވާފައިވާ މުހިއްމު މަޝްރޫއުތައް ހުއްޓުމެއް ނެތް ގޮތެއްގަ ބާރުމިނުގަ ކުރިއަށް ގެންދިޔުމަށްޓަކާ ސަރުކާރުގެ ސިޔާސަތުތައް ދަންނަ، ސަރުކާރާ އެއްކޮޅު ކައުންސިލެއް އޮތުމަކީ ކޮންމެހެން މަޖުބޫރު ކަމެއް. ކައުންސިލާ ސަރުކާރާ ދެމެދު އޮންނަ ގުޅުން ބަދަހިވެގެން މެނުވީ، ރަށަށް ބޭނުންވާ ތަރައްގީގެ މަގުތައް ކޮށައެއް ނުލެވޭނެ. އަޅުގަނޑުމެންގެ އަމާޒަކީ މިފަހަރު ލޯކަލް ކައުންސިލް އިންތިހާބުގަ މި ވާދަކުރާ 10 ކެންޑިޑޭޓުން އިންތިހާބު ކުރުން ޕީއެންސީ. އަޅުގަނޑުމެންގެ އަމާޒަކީ އަމާޒު 10އެއް. އެ އަމާޒަށް ވާސިލުވުމަށްޓަކާ ސަރުކާރުގެ ފިކުރާ އެއްގޮތަށް މަސައްކަތް ކުރާނެ ކައުންސިލެއް މާވަށަށް ހޮވުމަކީ މުޅި ރަށުގެ މުސްތަގްބަލާ ގުޅިފައިވާ ކަމެއް. ސަރުކާރުން މިރަށަށް ގެންނަން ބޭނުންވާ ބަދަލުތަކަށް ޖާގަދީ، އެކަން ތަންފީޒު ކުރުމުގަ ހުރަހަކަށް ނުވާ ބައެއް ކައުންސިލްގަ ތިބުން އެއީ މިއަދު އަޅުގަނޑުމެން އެންމެ އިސްކަންދޭންޖެހޭ ކަންތައް. އެހެންކަމުން، މާވަށުގެ ތަރައްގީއަށްޓަކާ އަދި އަޅުގަނޑުމެންގެ ދަރީންގެ މުސްތަގުބަލަށްޓަކާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސަރުކާރާ އެކު ސާބިތުކަމާ އެކު ތިބެ، ސަރުކާރުގެ ކެނޑިޑޭޓުން ތިބޭނެ، ސަރުކާރުގެ ކެނޑިޑޭޓުން ހޮވާދިނުމަކީ އަޅުގަނޑުމެންގެ އިލްތިމާސެއް. އަދި މި ކެނޑިޑޭޓުން ވާނީ މާވަށަށް އެންމެ ހެޔޮ ގޮތް އިޚްތިޔާރުކުރާ ސަރުކާރާ ގުޅިގެން މަސައްކަތްކުރާނެ ކެނޑިޑޭޓުން ކަމާމެދު އަޅުގަނޑުގެ ހިތުގަ އަދި ތިޔަބޭފުޅުންގެ ހިތުގަވެސް އެއްވެސް ޝައްކެއް ނޯންނާނެކަން އަޅުގަނޑު ޔަގީންކުރަން. އާދެ، މިރޭ އަޅުގަނޑުމެން ކުރިއަށް މިގެންދާ ހަފްލާއަކީ ނުވަތަ ޖަލްސާއަކީ މި ކެމްޕޭނުގަ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ އަމާޒު 10އެއް ބޮޑު ޖަލްސާ. މި ޖަލްސާއަށް ހާޒިރުވެ ވަޑައިގެން ތިއްބެވި މެމްބަރުން އަދި މިރަށުގެ ލޮބުވެތި އެންމެހާ ރައްޔިތުން މިތާނގާ މިއޮތީ. މި ހުރިހާ ބޭފުޅުން މިތަނަށް ވަޑައިގެން މި ކުރައްވަމުން ގެންދަވާ މަސައްކަތަކީ ހަގީގަތުގަވެސް މި ރަށުގެ މުސްތަގުބަލަށްޓަކާ، މި ރަށުގެ ދަރީންނަށްޓަކާ ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކެއްކަން ގައިމު. އަދި ކޮންމެވެސް ދުވަހަކުން މި މަސައްކަތް ކުރި މީހުންނަށް، މި މަސައްކަތުގަ ބައިވެރިވި މީހުންނަށް އިދިކޮޅުގަ މިއަދު އެތިބި ފަރާތްތަކުން ވެސް ޝުކުރުވެރިވާނެ ކަމީ ހަމަ ޔަގީން ކަމެއް. އާދެ، މި ޖަލްސާގަ ކުރިއަށް ހުރި ބައިތަކަށް ހުރަހެއްގެ ގޮތުގަ އަޅުގަނޑު ވާކަށެއް ނެތީމު. ދެން މި ޖަލްސާގަ ވާހަކަފުޅު ދައްކަވާނީ ހަލީމާ އާދަމް، އެއީ އަޅުގަނޑުމެން އެންމެން ކިޔާ ގޮތުން ނަމަ ހަލީ ދައިތަ. ހަލީ ދައިތަ. بسم الله الرحمن الرحيم. ޢާލަމްތަކުގެ ވެރި މާތް ﷲ އަށް ޙަމްދާ ޝުކުރު ކުރަން. އަދި ﷲ އަހަރުމެންގެ ކައިރިއަށް ފޮނުއްވެވި، އަހަރުމެން އެންމެންގެ ގާތަށް ފޮނުއްވެވި، ޖިންނީންނާއި އިންސީންގެ ގާތަށް ފޮނުއްވެވި މުޙައްމަދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމާއި، އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންނާއި މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. އަދި މި ޖަލްސާއަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ އަޚުންނާއި އުޚްތުން، މިތަނަށް ހާޒިރުވެ ތިއްބެވި އެންމެހާ ބޭފުޅުން، ދުރުންނާއި ގާތުން މި ޖަލްސާގަ އަޑު އައްސަވާ އެންމެހާ ބޭފުޅުން، ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ކޮންމެއަކަސް އަޅުގަނޑު އެންމެ ފުރަތަމަވެސް ތިބޭފުޅުންނަށް އަރުވާނީ ޅެންބައިތެއް. އެ ޅެންބައިތުގަ ހިމެނިގެން ވަނީ، ނެތޭ މޮޅު އެއްކަމެއް ވެވިފަ، އަބުރުވެރިޔަކު ކަމަށް ވެވިފަ، ތިމާގެ މަސައްކަތުން ނޫނީ ދިމާލަށް ބާރު ލިބިދާނެ. އަޅުގަނޑު ދަންނަވާނީ ޝައްކެއް ވެސް ނެތް، ކުޑަވެސް ޝައްކެއް ނެތް، އެމީހެއްގެ މަސައްކަތުން ނޫނީ އެމީހަކަށް ކުރިއެރުމެއް ނުލިބޭނެ. އެހެން ވީމަ، އަޅުގަނޑުމެން މި އަޙްމަދު މޫސާ ފަހަތްޕުޅުން މި ދުވަން ޖެހެނީ. ނުވަތަ އަޙްމަދު މޫސާ ގައިގަ ފިރުމަން ޖެހެނީ. ނުވަތަ އަޙްމަދު މޫސާ އުޅޭ ގޮތަކަށް އުޅެން މި ޖެހެނީ. ނުވަތަ އަޙްމަދު މޫސާ ވިދާޅުވާ ގޮތަކަށް ކަންތައް ކުރަން މި ޖެހެނީ. އެއީ އަޙްމަދު މޫސާއަކީ ފިސާރި ކެރޭ، ފިސާރި ކެރިގެން މަސައްކަތް ކުރާ، އޭނާގެ އަބުރާ ޢިއްޒަތް ދެމެހެއްޓުމަށްޓަކާ މަސައްކަތް ކުރާ މިރަށުގެ އެންމެހާ ތަރައްޤީގެ ހުރިހާ ރޮނގެއްގަ ކުރިއެރުމަށްޓަކާ، ކުރިއެރުވުމަށްޓަކާ މަސައްކަތްފުޅު ކުރައްވަވާ ހީވާގި މުރާލި ކެރޭ ކައްޕިއެއް. އެހެން ވީމާ އަޅުގަނޑުމެން މި ޖެހެނީ އެމަނިކުފާނުގެ ނުވަތަ އެބޭފުޅާގެ ފަހަތްޕުޅުގަ ތިބޭން. އަޅުގަނޑުމެން އަޒުމަކަށް ގުޑުމެއް އަރުވާލައިގެން ނުވާނެ. އަޅުގަނޑުމެން ފިސާރި ކެތްތެރިކަމާ ސާބިތުކަމާ އެކުގަ އަޅުގަނޑުމެންގެ އޮޑި ބީހުނަ ނުދީ އަހަރުމެން ޖެހޭނެ ފިސާރި ކަމަރު ބަނދެލައިގެން ނުގުޑާ ފަދަ އަޒުމެއްގަ ފިސާރި ވަރުހުރި ޖޯޝަކުން ކަމަރު ބަނދެލައިގެން ފިސާރި ވަރުގަދަ ޗޭނުތަކަކުން ގެތިގެން އަހަރުމެން ޖެހޭނެ އުޅެން. އެހެން ނޫނިޔަކާ އަހަރުމެންނަކަށް ނުވާނެ. މިހާރު ވަރަށް ގިނަ ފަނިތައް، ފަނިފަކުސަތައް އެބަ އުޅޭ މި ރަށުގަ ވެސް. ހުވަވާނި ފަދަ އެއްޗިހި ވަރަށް ގިނަ. އެހެންމަ ބައެއް ބޭފުޅުން ތިބޭނެ ވަރަށް ގަދަޔަށް ވިހަވާ ކުދިން. ވިހަވާ ބޭފުޅުން. ކޮންމެސް ކޮންމެސް ވިސްނައްޗޭ، ހުވަވާންޏަކު ނުޖެހެއްޗޭ. އޭގެ ވާފަރަކަށް ވެސް ނުޖެހެއްޗޭ. މިހާރު ބައެއް ބޭފުޅުން ހަމަ ކަހާ، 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 ހުވަވާނި ޖެހިގެން ކަހާ، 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 ހަލާކުވެ ދޭތެރޭ ވިސްނާތި. އަޅުގަނޑު މި ދަންނަވަނީ އަޙްމަދު މޫސާޔާ އަޙްމަދު މޫސާގެ ފަހަތްޕުޅުގަ އިސްވެ މި އުޅުއްވާ ބޭފުޅުންނަކީ އާދަޔާ ޚިލާފު ބައެކޭ. ރޭނިދި ނުނިދާ އެބޭފުޅުން އެ ކުރައްވަވާ ހިންމަތާ މިންނަތަށް ހަމަ ސާބަހޭ. އަޅުގަނޑު މިހިރީ ފިސާރި ކެރިގެން ނުކުމެ، އަޅުގަނޑުގެ ގާކު ހަމަގައިމުވެސް ހުވަވާންޏެއް ޖެހުނަކަ ނުދޭނަން. އެ ހުވަވާނި ދެކެ އަހަރެން ވެސް ބިރުގަނޭ. އެއީ އަޅުގަނޑުގެ ގައިގަ ފިން ނަގާނެ. ބައެއްފަހަރު އަޅުގަނޑަށް ވެސް ހަމަ ފިން ނަގާފަދަ ވާފަށަކުން ވެސް ޖެހިދާނެ. އަޅުގަނޑު ވެސް އެބަދަން، ގެއިން ވެސް އެބަ ނުކުންނަ، މަގުމަތީގަ ވެސް އެބަ ހިނގާ. އެހެންވީމަ އަޅުގަނޑުގެ ގައިގަ ހަމަ އެބަ ޖެހޭ. އެހެން ނަމަވެސް، ވާނެ ގޮތަކީ ވިސްނާގެން އުޅެންޏާ އެކަމުން ސަލާމަތް ވާނެ. ދެން އޮތް ގޮތަކީ އަޅުގަނޑަށް އެނގޭ ކަމަކީ ކުޅަނދުރު ފޮތެއްޔަކަށް އޮއްގާ އުކަންޏާ އެ ކުޅަނދުރު ނުދާނެ ނުހުންނާނެ. އެހެންވީމަ އަޅުގަނޑު ފިސާރި ކެރިގެން ދާނަން އަރާ މިހިރީ. އަޅުގަނޑު ދަންނަވާތީ އަޅުގަނޑަކީ ކުޅަނދުރު ފޮތެއްޔެކޭ. އަޅުގަނޑުގެ ގަޔަށް އޮއްގާ އުކީމައޭ އަޅުގަނޑު މިހާ ފޯރި ގަދަވަނީ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާލާތީ އަޅުގަނޑު ފަދަ މީހަކަށް ކޮންމެ، މީގަ ތިއްބެވި ކޮންމެ ބޭފުޅަކާ، މީ ޕީއެންސީގަ ތިއްބެވި ކޮންމެ އަންހެން ބޭފުޅަކާ ފިރިހެން ބޭފުޅަކާ ވެސް ވެވަޑައިގަންނަވާށޭ. ކޮންމެ ސިއްވަރު އެލުވާ ނުލައްޗޭ. އަޅުގަނޑުމެން ބޭނުމީ ތަރައްގީ. ތަރައްގީއަށް ތަނަކަށް ގެނެވެނީ، ތަރައްގީއާ ތަމައްދުންގަ އަހަރުމެންނަށް ހިފަހައްޓައިގެން ތިބެވޭނީ އަހަރުމެން ފިސާރި ޖޯޝާ ފޯރިއާ އެކުގަ ނުގުޑާ ފަދަ އަޒުމެއްގަ ހިތްވަރާއެކު މަސައްކަތްކޮށްގެން. ކޮންމެސް ކޮންމެސް ތިބޭފުޅުން ހަނދުމަފުޅު ބަހައްޓަވާތި. މީ އަދި ފެށުމެއް. މިހާރު އެއޮތީ ކީކޭ ބުނާނީ؟ ހަލީލައްތަ ތިކުދީން ކައިރީގަ މިބުނަނީ ވަރަށް ބޮޑު އެއްޗެއް. ހަލީލައްތަ ތިކުދީން ކައިރީގަ މިބުނަނީ ވަރަށް ބޮޑު އެއްޗެއް. ކޭލަކުނު ފުއްޓަރާ، އިސްދޫ ރަތްގާމުއްޔާ، ކެލާ ކަނުކޮޅާ، ހައްދުންމަތީ ކޮކޮރޮހޭ އަރާނެ މޭ ބުނީ ކޯއްޗެއް؟ ތިބޭފުޅުން ޖަވާބު ދެއްވާ. ރަކުއްސާ. އަޅުގަނޑުމެން މި ދަންނަވަނީ، އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަނީ އެ ދިމާލުން ރަކުއްސާ ފައްސާލެވޭތޯއޭ. އަޅުގަނޑު މި ދަންނަވަނީ އެތަން ބޫމް، ބޫމް، ބޫމް ލާފަ އެއްޗެއް ދާތަން ދެކޭށޭ އަޅުގަނޑުމެން ބޭނުމީ. އެހެންވީމާ ކޮންމެ ހުކުރު ހޯމަ ރެއަކު އަރާ އެތި ފައްސާލަމާ ހިނގާށޭ. އާދެ، އަޅުގަނޑު ކުޑަކޮށް ރޯގާ ޖެހިފަ ހުރުމާ އެކުގަ، އަޅުގަނޑު މާ ދިގު ކުރާކަށް މިރެއަކު ގަސްތެއް ނުކުރަން. އެހެންވީމާ، އަޅުގަނޑު މިހާ ހިސާބުން ތި އެންމެހާ ބޭފުޅުން ހެއްވާލުމަށް ފަހުގަ، އަޅުގަނޑު ފައިބާނީ އަދިވެސް ކުޑަ އެތިކޮޅެއް ދަންނަވާލާފަ. މިހާރު ވޯލްޑް ކަޕް މި ތައްޔާރުވަނީ. ވޯލްޑް ކަޕް ތައްޔާރުވަނީ. އަޅުގަނޑަށް އެބަ ފެނޭ ދެ ޓީމު. ކޮންމެ ޓީމަކު އެކަމަކު 11 ބޭފުޅުންނެއް ނެތް. 10 ބޭފުޅުން ތިއްބަވަނީ. ދެން އޮތީ ފެންނަ ނުފެންނައެއް. އެއީ 11. އެހެންވީމަ ތިބޭފުޅުން އައްސަވާ. ގޯލް ކީޕަރު ސާފިޔާ، ސާފިޔާ ޖައްސާލި ބޯޅަ ނާސިހާ، ނާސިހާ ހިފައިގެން ދިޔަ ގޮތަށް ގޮސް ޝެހްނާޒާ، ޝެހްނާޒް ޖައްސާލި ބޯޅަ އިބްރާހިމް އަބޫބަކުރު، އިބްރާހިމް އަބޫބަކުރު ޖައްސާލި ބޯޅަ އަޙްމަދު މޫސާ، އަޙްމަދު މޫސާ ޖައްސާލި ބޯޅަ އެ ލިބުނީ ޝެހްނާޒަށް، ޝެހްނާޒް ޖައްސާލި ބޯޅަ އިބްރާހިމް އަބޫބަކުރު، އިބްރާހިމް އަބޫބަކުރު ޖައްސާލި ބޯޅަ އެ ލިބުނީ އަޙްމަދު މޫސާ. ލަނޑު ޖެހި. އާދެ، 10 ވަނަ ލަނޑު. އެހެންވީމަ މިހާރު އެ ހޯދީ ބަރާބަރު އެ ޖެހި 10 ލަނޑު. އެހެންވީމަ އަޙްމަދު މޫސާ މިހާރު ހެޓްރިކް ހައްދަވައިގެން އެ ވަޑައިގަންނަވަނީ. އާދެ، މުޅި މުބާރާތުގެ ފެއާ ޕްލޭ ކުޅުންތެރިޔާ އަޙްމަދު މޫސާ. އައްސަލާމު ޢަލައިކުމް. އާދެ، ހަލީދާތައަކީ މީ އަޅުގަނޑު ކުޑައިރު ގުރުއާން ދަސްކުރުމަށް އަޅުގަނޑު މި ދިޔައީ ހަލީދާތަކަށް އަޅުގަނޑު ވަރަށް އިޙްތިރާމް ކުރާ ކަނބަލެއް. ބޭފުޅެއް. އާދެ، އަޅުގަނޑުމެން ކުޑަކޮށް ކުރީރޭގަ ޖެއްސި ގޮތަށް އެނަޖައިޒާއި ޖައްސާލާނަން މިރޭގަވެސް. އެގޮތުން އެންމެންގެ ވޯޓު! އެންމެންގެ ވޯޓު! އެންމެންގެ ވޯޓު! އަދި މާ މަޑު އިނގޭތަ؟ އެންމެންގެ ވޯޓު! އެންމެންގެ ވޯޓު! އަމާޒު! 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 އެންމެންގެ ވޯޓު! އެންމެންގެ ވޯޓު! ދެ އިންތިހާބު އެއްދުވަހެއްގަ ބާއްވަން! ދެ އިންތިހާބު އެއްދުވަހެއްގަ ބާއްވަން! އާދެ، ދެން އަޅުގަނޑުމެންނާ މުހާތަބުކޮށް ވާހަކަ ދައްކަވާނީ ކައުންސިލް އިންތިހާބުގަ ވާދަކުރައްވާ ކެންޑިޑޭޓެއް. އާދެ، އިބްރާހިމް ނަސީބް، ކެންޑިޑޭޓް ނަމްބަރު 9. އިބްރާހިމް ނަސީބް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޙަމްދު ކުރަނީ ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތަށް ކައުކުރެއްވި ނަބިއްޔާ މުޙައްމަދު ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމޭ. އަދި މި ޞަލަވާތާ ސަލާމުގަ އިތުރު އެކަލޭގެފާނުގެ އާލުންނާ މިތުރު އަޞްޙާބުން ޝާމިލް ކުރަން. މާވަށު ކައުންސިލްގެ ރައީސް އަދި ކުރިއަށް މިއޮތް އިލެކްޝަންގެ އަޅުގަނޑުމެންގެ އިންތިހާބީ ރައީސް އިރާދަކުރެއްވިއްޔާ، އަދި އަޙްމަދު މޫސާގެ ޓީމް، މި ޖަލްސާއަށް ވަޑައިން ތިއްބެވި އެންމެހާ ބޭފުޅުން އަދި މި ޖަލްސާ ދުރާ ގާތުން އަޑުއަހަމުން އަދި ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބެލުންތެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ހަގީގަތުގައިވެސް އަޅުގަނޑު އަދި އަޅުގަނޑުމެން މި ޓީމު މި އިންތިހާބަށް މި ކުރިމަތިލީ މި ކަމުގެ ގޮތް އެނގިގެން، މި ކަން ދަންނަ މޭސްތިރިންނާ އެކުގަ، އަދި ހަމަ އެހާމެ އެހާ ގަޓުވެސް ހުރެގެން. ބައެއް އިދިކޮޅު ފަރާތްތަކުން އަޅުގަނޑުމެންގެ ޓީމުގެ އަބުރަށް ހުތުރުވާނެހެން އަދި އަޅުގަނޑުމެން ދަށްކޮށްލަން އެތަކެއް ކަމެއް ކުރޭ. އަދި ކުރަމުން އެބަދޭ. ނަމަވެސް އަޅުގަނޑުމެންގެ މި ޓީމުގެ އަޒުމެއް ގުޑުވައެއް ނުލެވޭނެ އިނގޭތޯ؟ ދެން ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން، އަޅުގަނޑުމެން މި ޓީމުގެ ބައެއް ބޭފުޅުންގެ ވާހަކަ. އެގޮތުން އަޅުގަނޑުމެން ފުރަތަމަ ޖެހިލަމާ ހިނގާ ޑަބްލިއުޑީސީއަށް ދެއްތޯ؟ އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ފުރަތަމަ އަޅުގަނޑު ކިޔާނަން އަޅުގަނޑު ކިޔާ ނިކްނޭމް މަރީ މިއޮށް ފެންނަނީ. ހަގީގަތުގައިވެސް މަރީ އަޅުގަނޑަށް ސިފަވަނީ ވަރަށް ހީވާގި ނަމޫނާ އަދި އެހާމެ މަސައްކަތްތެރިވެސް ކަނބަލެއް ގޮތުގަ. ދެން އަޅުގަނޑު ޖެހިލާނަން ސާފިޔާ. މަސައްކަތުގެ މައިދާނުގަ ހަމަ ފިރިހެނަކާ އެއްފަދަ އިނގޭތޯ؟ އެހާމެ މަސައްކަތްތެރި ކަނބަލެއް. ދެން އަޅުގަނޑު މެދުގަ މީން އަޅުގަނޑުމެންގެ ރައީސާ ދޫކޮށްލާފަ އަޅުގަނޑު ޖެހިލާނަން، އަޝްރާ ދޫކޮށްލާ އަޅުގަނޑު ޖެހިލާނަން އާދިލާ. ހީވާގި ކެރޭ އަދި ނިކަން އަޑުހުރި ޒުވާން ކަނބަލެއް އިނގޭތޯ؟ ދެން ހިނގާ ޒުލޭހާ ޖެހިލަމާ. ކަންކަމާ ކުރިމަތިލާން ކެރޭ އަދި ހީވާގި ކެރޭ ކަނބަލެއް. ދެން ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ރައީސާ އަޅުގަނޑު އަބަދުވެސް ދައްތައެއް ގޮތުގަ ދެކޭ، ކަންކަމާ ކެރިގެން ކުރިމަތިލާ ނަތީޖާ ނެރެ ދެއްވަމުން އަންނަ ޒުވާން ކެރޭ ގާބިލް ކަނބަލެއް. ދެން އަޅުގަނޑު ކަނާތްފަރާތުން މިއޮށް ފެންނަނީ އަޅުގަނޑުމެން ކައުންސިލްގެ ޓީމް. އެގޮތުން އަޅުގަނޑު ފުރަތަމަ ޖެހިލާނަން ނާސިހާޔަށް. ހީވާގި މުރާލި އެހާމެ ގެވެހި ކަނބަލެއް. އަޅުގަނޑު ދައްތައިގެ ހައިސިއްޔަތުން ބުނެލަން އޮތީ، ދުވަހަކުވެސް މީހަކަށް ދެރަވާނެ ފަދަ ބަހެއް ނުބުނުމަށް އަޅުގަނޑަށް އަބަދުވެސް ނަސޭހަތްތެރިވޭ، އަދި އެހާމެ މަސައްކަތްތެރި ކަނބަލެއް. ދެން އަޅުގަނޑު އިތުރު ތައާރަފަކަށް ހަގީގަތުގަވެސް ދާކަށް ނުޖެހޭނެ. އެންމެ ކަނާތްފަޅިން އެ ފެންނަނީ ޝެހްނާޒް. ޝެހްނާޒް ހަގީގަތުގަވެސް މިއަދު އަޅުގަނޑުމެންނަށް ނަތީޖާ ދައްކުވައިދީފި. 2023 އަދި 2024 ވަނަ އަހަރުގަ ޑަބްލިއުޑީސީ އޮވޭ އިނގޭތޯ މި އަތޮޅުގެ 11 ރަށުގަ ހަމަ މަސައްކަތްތައްވެސް ކުރޭ. އެކަމް ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން، ޑަބްލިއުޑީސީގެ ނަތީޖާއަށް ބަލާއިރު، 2023، 2024 ވަނަ އަހަރުގެ ޑަބްލިއުޑީސީ މި 11 ރަށުން އެއްވަނަ ވިދި ވިދިގެން ދެ އަހަރު ކާމިޔާބު ކުރީ ޝެހްނާޒް އަދި ޝެހްނާޒްގެ ޓީމްކަން އަޅުގަނޑު ހަމަ ތި އެންމެ ބޭފުޅުންނަށް ހަނދާންކޮށްދެން. ދެން ހަމަ އެއާއެކު އަޅުގަނޑު އުފާކުރާ ކަމަކީ، އަޅުގަނޑުމެން މި ފެންނަ އަޝްރާ، އަޅުގަނޑުމެންގެ ރައީސާ މިފަހަރު އަޅުގަނޑުމެން ޑަބްލިއުޑީސީ އިންތިހާބުގެ ރައީސާ އެތައް ކަމެއް ޝެހްނާޒްގެ ކިބައިން އަބަދުވެސް ދަސްކުރަމުންދާކަން އަޅުގަނޑު އުފަލާއެކީގަ ފާހަގަކުރަން. އަދި އަޝްރާ ބުނާ ގޮތުގަ އަޝްރާ ތަފާތު ނަތީޖާ ނެރެދެއްވާނެ އިނގޭތޯ؟ ދެން އަޅުގަނޑު ޖެހިލާނަން އިބްރާހިމްއަށް. އިބްރާހިމްއަކީ މަސައްކަތް ދަންނަ، ދީނަށް ލޯބިކުރާ، އަދި ހީވާގި މުރާލި ބޭފުޅެއް. އަޅުގަނޑު މިވަރުން މި ނިންމާލާނަން. ދެން ހިނގާބަ ޖެހިލަމާ ރައީސަށް. އަޅުގަނޑު ރައީސްގެ އިތުރު ތައާރަފެއް ހަގީގަތުގައި ތި ބޭފުޅުންނަށް ދޭކަށް ނުޖެހޭނެ. ނަމަވެސް ވަރަށް ބައިވަރު ބޭފުޅުން މިތާގަ ތިއްބެވީމަ، އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ފުރަތަމަ ދުވަހުވެސް އަޅުގަނޑު އަޙްމަދު މޫސާއެކީގަ މަސައްކަތް ކުރި ދުވަހު ތަފާތު މަންޒަރެކޭ އަޅުގަނޑަށް އަޙްމަދު މޫސާ ކިބައިން ފެނުނީ. ވަގުތަށް ފަރުވާތެރި، މަސައްކަތްތެރި، ކީކޭތޯ ބުނާނީ؟ ކެރޭ، މީހުން ދަންނަ، މީހުން ގޮވައިގެން މަސައްކަތްކުރަން ކެރޭ ހީވާގި ލީޑަރެއް. ފަސް މީރު ކުރިރުކޭ، ސާބަހޭ. ދެން ހަމަ އަޅުގަނޑު ހަމަ ވަރަށް ބައިވަރު ބޭފުޅުން މިތާގަ އޮތީމަ އަޅުގަނޑު ބޭނުން ހަމަ އަޅުގަނޑުގެ ކުޑަ ތައާރަފެއް ތިބޭފުޅުންނަށް ދޭން. ގިނަ ބޭފުޅުންނަށް އަޅުގަނޑު އެނގޭނެ. އެހެން ނަމަވެސް އަޅުގަނޑު ސްކޫލް ދައުރު ނިންމާލާފަ އަޅުގަނޑު ރިސޯޓަކަށް ޖޮއިން ކުރީ. ކޯހެއް ނިންމާފަ، އެ ކޯސް ނިންމާފަ އަޅުގަނޑަށް ފުރުސަތު ލިބުނު އެތާ ވަޒީފާގަ އަދާކުރަން. ވަޒީފާގަ އަދާ ކުރަމުން އަޅުގަނޑު ދެން ވޭތުވެ މިދިޔަ 6 އަހަރު ދުވަހު މަސައްކަތް ކުރީ ބަޓްލަރެއްގެ ގޮތުގަ. ބަޓްލަރުން ހަމަ ހަގީގަތުގައި އަދިވެސް އެއްފަހަރު ދަންނަވާލަން ބޭނުން، ބަޓްލަރުން މި ކުރާ ކަމަކީ ގެސްޓުންނަށް ސަރވިސް ދިނުން. 6 އަހަރު ދުވަހު އަޅުގަނޑު ކުރީ އެ މަސައްކަތް. ދުވަހަކުވެސް އަޅުގަނޑުގެ މައްސަލައެއް ނީންނާނެ ރިސޯޓުގަ. އަދި އަޅުގަނޑު މަސައްކަތް ކުރި ރިސޯޓްތަކުގަ މުޅި ރިސޯޓުގެ އެންމެ ރަނގަޅު މުވައްޒަފުގެ މަގާމުވެސް ގިނަ ފަހަރު ވިދި ވިދިގެން 2 އަހަރަށް ވުރެ ގިނައިން ހޯދާފަ އޮންނާނެ. އެ ޔަގީންކަން އަޅުގަނޑު ދެން. މި އިންތިހާބުގައިވެސް އަޅުގަނޑު ކުރިމަތިމިލީ ކެރިގެން މި މަސައްކަތް ހެޔޮ ނިޔަތުގަ ތިޔަ ލޮބުވެތި ރައްޔިތުންނަށް އަދި ތިޔަ ރައްޔިތުން އެދޭ ކޮންމެ ފަދަ ކަމެއް، ކޮންމެ ކަމެއް ކޮށްދިނުމުގެ ހަމަ ހެޔޮ ނިޔަތުގައި ކަން ފާހަގަކޮށްލަން. ދެން އަޅުގަނޑު ހަމަ ތި އެންމެ ބޭފުޅުން ކިބައިން މި އެދެނީ، މި ލޯކަލް ކައުންސިލް އިންތިހާބުގަ ޕީއެންސީގެ ހުރިހާ ކެންޑިޑޭޓުންނަށް ވޯޓު ދެއްވުން. އަދި ވަރަށް އިޙްތިރާމާ ލޯތްބާއެކު ތިޔަ ހުރިހާ ލޮބުވެތި ރައްޔިތުން ކިބައިން އެދޭ ހާލު އަޅުގަނޑު މިރޭގެ މި ވާހަކަކޮޅު ކުރުކޮށްލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އަޅުގަނޑުމެންނާ އިދިކޮޅު ފަރާތްތަކުން އަޅުގަނޑުމެންގެ މި ރަށުގެ ތަރައްގީގެ އެކިއެކި މަޝްރޫޢުތަކަށް ޖޯކު ޖަހާ މަލާމާތްކުރިއެއްކަމަކު، އަޅުގަނޑުމެން މި ރަށުގެ ހުރިހާ ލޮބުވެތި ރައްޔިތުން އެކަންކަމާ އުފާކުރޭ. ހަގީގަތުގަ ރަށަށް ކުރިއެރުން އެދޭ، ރަށްދެކެ ލޯބިވާ ހުރިހާ އެންމެން އެކަންކަމާމެދު އުފާކުރާނެކަމީ ޝައްކެއް އޮތްކަމެއް ނޫން. އެއީ ޑޮލަރު އޭޓީއެމްއެއްކަމުގަ ވިޔަސް، އެއީ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރު ކަމުގަ ވިޔަސް، އެއީ މަގެއްގަ ތާރުއެޅުން ކަމުގަ ވިޔަސް، އެއީ ބިން ހިއްކުން ކަމުގަ ވިޔަސް، މި ހުރިހާ ކަންކަމާމެދު ރަށަށް ކުރިއެރުން އެދޭ ރަށްދެކެ ލޯބިވާ ހުރިހާ އެންމެން އުފާ ކުރާނެ ކަމީ އަޅުގަނޑު ޝައްކު ކުރާ ކަމެއް ނޫން. ހަގީގަތުގަ އެކަންކަމަށް ފާޑުކިޔާ، އެކަންކަމަށް ޖޯކު ޖަހާ، މަލާމާތް ކުރަމުން މި ގެންދަނީ އަޅުގަނޑަށް އެއްގޮތެއްގަ ބުނެވިދާނެ ރަށްދެކެ ލޯބި ނުވާ މީހުންނޭ. އަޅުގަނޑު އެދެނީ އެފަރާތްތަކުގެ ވެސް ފިކުރު ބަދަލު ކުރައްވާ، މި ރަށަށް ކުރިއެރުން ހޯދާ ދިނުމަށް މަސައްކަތްކުރުން. މި މަގުގަ ސާބިތުވެ ތިބުމަށް އަޅުގަނޑު ހުރިހާ ޒުވާނުންނަށް ހާއްސަކޮށް ގޮވާލަން. އަޅުގަނޑު ޝައްކެއް ނުކުރަން ޒުވާނުން ތިބީ މިކޮޅުގަ ކަމަށް. ގިނަ ޒުވާނުން ތިބީ މިކޮޅުގަ. ޒާތީ ތަޢައްޞަބާ އެކިއެކި ހަސަދަ ހިތުގަ ނަފުރަތާ އެކު ވެފައިވާ މީހަކު މެނުވީ މިއަދު މިތިބީ މިކޮޅުގަ. އާދެ، ޔޫއެސް ޑޮލަރު އޭޓީއެމް ބެހެއްޓިފައިވާ ލާމަތޮޅުގަ ޔޫއެސް ޑޮލަރު އޭޓީއެމް ބެހެއްޓިފަ މިވަނީ ޖުމްލަ ތިން ރަށެއްގަ. އެއީ ހައްދުންމަތީ މާވަށާ، ހައްދުންމަތީ ފޮނަދޫއާ، ހައްދުންމަތީ ގަމުގަ. ހައްދުންމަތީގަ މިނޫނަސް މީހުން ދިރިއުޅޭ ރަށްރަށް އެބަހުރި. އާދެ، މިކަންކަމަކީ އަޅުގަނޑުމެން މިއަދު ވިސްނާލަންޖެހޭ ކަންތައްތައް. އަދި ކުރިއަށް އޮތްތަނުގަ ޑޮކްޓަރ މުއިއްޒުގެ މި ސަރުކާރުގަ މާވަށަށް އިތުރު ކުރިއެރުމާ އިތުރު ފާގަތިކަން ހޯއްދަވާދެއްވާނެ ކަމީ އަޅުގަނޑު ޝައްކު ކުރާ ކަމެއް ނޫން. މިއަދު އަޅުގަނޑުމެން ކުރަން މިއޮތް މަސައްކަތަކީ ޑޮކްޓަރ މުއިއްޒުގެ މި މަސައްކަތަށް އެއްބާރުލުން ދޭނޭ ކައުންސިލެއް ހޮވާދިނުން. އެއީ އަޅުގަނޑުމެން މިއަދު ކޮށްދޭންވީ ކަމަކީ. ޑޮކްޓަރ މުއިއްޒުގެ މަސައްކަތް ހަލުވިކުރުމަށްޓަކާ، މި ސަރުކާރުން މި ކުރަމުން ގެންދާ މަސައްކަތްތައް ހަލުވިކުރުމަށްޓަކާ، ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުއަށް އެއްބާރުލުން ދޭނެ ކައުންސިލެއް އަޅުގަނޑުމެން ހޮވާދިނުމުގެ މަސައްކަތް އަޅުގަނޑުމެން ތާ އަބަދުމެ ކުރަން ޖެހިފާ މިވަނީ. މިއީ މި ރަށަށް އެންމެ މޮޅު ގޮތް، މި ރަށަށް އެންމެ ހެޔޮ ގޮތް، މި ރަށަށް އެންމެ ލާބަޔާ މަންފާ ލިބޭނެ މަގު. އާދެ، މި ޖަލްސާގަ ދެން އޮންނާނީ އަޅުގަނޑުމެންނާ އަލަށް ގުޅިވަޑައިގެންނެވި ފަރާތަކަށް އަޅުގަނޑުމެން މަރުޙަބާ ދެންނެވުން. އާދެ، މި ފަރާތަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ އަޅުގަނޑު މި ދަންނަވާލަނީ ކައުންސިލަށް ކުރިމަތިލައްވާ ޝެހްނާޒް ސްޓޭޖަށް ވަޑައިގެން ދެއްވުން. ޝެހްނާޒް. އާދެ، އަޅުގަނޑުމެންނާ ގުޅިވަޑައިގަންނަވާ ފަރާތަކީ މީގެ ކުރީގަ އެމްޑީޕީގަ މަސައްކަތް ކުރެއްވި ފަރާތެއް. މިރޭ ނަމަވެސް އަޅުގަނޑުމެންނާ ގުޅިވަޑައިގެން، އަޅުގަނޑުމެންގެ މި ޓީމާ އެކުގަ މަސައްކަތް ކުރުމަށްޓަކާ މި ސްޓޭޖަށް މި ދަންނަވާލަނީ ޒުލޭހާ އަބްދުއް ރަޙްމާން ފިއުޗާ. ޒުލޭހާ އަބްދުއް ރަޙްމާން ފިއުޗާ، ވަރަށް ހޫނު މަރުޙަބާއެއް. ޒުލޭހާ އަބްދުއް ރަޙްމާން. ވަރަށް ހޫނު މަރުޙަބާއެއް ޒުލޭހާ އަބްދުއް ރަޙްމާން. މަރުޙަބާ އިނގޭތޯ އަޅުގަނޑުމެން ޓީމާ ގުޅިވަޑައިގެން ތިޔަ ކޮށްދެއްވާ މަސައްކަތްތަކަކީ ހަގީގަތުގަ މި ރަށުގެ ކުރިމަގަށްޓަކާ ތިބޭފުޅާ މި ޓީމާ ގުޅިވަޑާ ތިގަތީ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ޝެހްނާޒް. އާދެ، އަޅުގަނޑުމެން މި ޖަލްސާގަ ވާހަކަ ދެއްކުމަށް ހަމަޖެހިފައިވާ އެއް ބޭފުޅެއް އާދެ، ހުސެއިން ނިޒާމް ދިމާވި ކުއްލި އެމަޖެންސީއަކާ ގުޅިގެން މިވަގުތު މި ޖަލްސާގަ ބައިވެރިވެވެން ނެތުމާއެކު، އަޅުގަނޑުމެން ދެން އޮތް އައިޓަމަށް ޖެހިދާނެ. އެގޮތުން ދެން އޮތީ މި ޖަލްސާގެ އެންމެ ޝަރަފްވެރި އާދެ، ހުސެއިން ނިޒާމް މިހާރު ވަޑައިގެންފި. އެހެންވީމަ އަޅުގަނޑުމެން އެ އިވެންޓު ކެންސަލެއް ނުކުރާނަން، އެ ނަންބަރު ކެންސަލެއް ނުކުރާނަން. ދެން އަޅުގަނޑު މި ޖަލްސާއަށް މި ތިބޭފުޅުންނާ މުހާތަބުކޮށް ވާހަކަ ދެއްކުމަށް މި ދަންނަވާލަނީ ހުސެއިން ނިޒާމަށް. ހުސެއިން ނިޒާމް. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ޙަމްދު ހުރީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ސަލާމާ ޞަލަވާތް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތަށް ކައު ކުރެއްވި މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތުގަ އިތުރު އެކަލޭގެފާނުގެ މިތުރު ޞަޙާބީންނަށް އިތުރު އާލުން ޝާމިލް ކުރަން. މާވަށުގެ ލޮބުވެތި އެންމެހާ ރައްޔިތުން، އަޅުގަނޑު އަދި ތިޔަބޭފުޅުން ވެސް އެ ފަސްގަނޑަކަށް ނިސްބަތްވާ މާވަށުގެ އަޚުވަންތަ އަޚުންނާ އުޚުތުން، އިސްލާމް ދީނުގެ އެންމެ ފުރިހަމަ ސަލާމުން ސަލާމް ރައްދުކުރަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އަޅުގަނޑުމެންގެ ތެރޭގަ އަބަދުވެސް ތިބޭނެ ކޮޅަށް ތިބޭ ބަޔަކާ، އިށިނދެގެން ތިބޭ ބަޔަކާ، ވާހަކަ ދައްކާ ބަޔަކާ، އަޑުއަހާ ބަޔަކާ، ވާހަކަ ދައްކަމުން އަޑުއަހަމުން ދާ ބަޔަކާ، ނުދައްކާ ބަޔަކާ، އެއްވެސް ވަރަކަށް އަޑު ނާހާ ބައެއް ވެސް. އަޅުގަނޑުމެން ތެރޭގަ ތިބޭނެ ވާހަކަ ދައްކަން ނޭނގުމުގެ ސަބަބުން ވާހަކަ ދައްކަން ދަސްކުރާ މީހުން ވެސް. ދަސްކޮށްގެން، ފަރިތަވެގެން، އަމިއްލަ ނަފްސަށް އޮންނަ އިތުބާރެއްގެ ބޮޑުކަމުން ޝައިޠާނާގެ ވަސްވާހާ އެކީގަ އަމިއްލައަށް ހަލާކުވާ މީހުން ވެސް ތިބޭ. އިބިލީސް އިބިލީހަކަށް ވީ އޭގެ ކުރީގަ ރަނގަޅު މީހެއްގެ ގޮތުގަ ހުރެފަ. މީ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނެ ކަމެއް. އަޅުގަނޑުމެންގެ ތެރޭގަ ނުލާހިކު ރަނގަޅަށް އުޅެ އުޅެފަ، ކުއްލިއަކަށް ޝައިޠާނާ ބޮލަށް ސަވާރުވެގެން އަޅުގަނޑުމެންގެ މި ލަސްކަރު ދޫކޮށް ދާ މީހުން އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. އޭގެ ނަތީޖާ އަޅުގަނޑުމެންނަށް ވަރަށް ސާފުކޮށް އެބަ ފެނޭ. އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާގެ ޕްލެޓްފޯމްތަކަށް ދޫކޮށްލައިގެން ލައިވް ފީޑާ އެކީގަ އަޅުގަނޑުމެން މިދަނީ ކުރިއަށް. އަޅުގަނޑުމެން މި ކުރިއަށް ދާއިރުގަ ސުވާލަކީ، އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގަ އަޅުގަނޑުމެންގެ ވަރަށް ރަނގަޅު ހަރުދަނާ އުސޫލުތަކެއް އަޅުގަނޑުމެންގެ މި މުޅި ޓީމު، މުޅި ރަށުގެ ލޮބުވެތި ރައްޔިތުން، ތަރައްގީއަށްޓަކާ ފެންބޮވައިގަނެފަ ތިބި މީހުން، ތަހުޒީބަށްޓަކާ އަތްކުރި އޮޅާލައިގެން ތިބި މީހުން އެބަ މަސައްކަތްކުރޭ ހަރުދަނާ ވަރަށް ރިވެތި މަތިވެރި އުސޫލުތަކެއްގެ މަތީގަ. އެއީ ކޮން އުސޫލެއްތޯ؟ އަޅުގަނޑުމެން އާޑަ ފުރައްސާރައެއް ނުކުރާނަމޭ. އަޅުގަނޑުމެން އެކުވެރިކަން ދަމަހައްޓާނަމޭ. އަޅުގަނޑުމެން މި މުޖުތަމަޢު އަލުން އެންމެ ރިވެތި އުސޫލުގެ މަތިން މިރަށުގެ އެއްވެސް ރައްޔިތަކު ގޯސް ނިޔަތެއްގަ އެއްވެސް ކަމެއް ނުކުރި ޒަމާނާ ހަމަޔަށް އަނެއްކާވެސް އަޅުގަނޑުމެން ވާސިލު ވާނަމޭ. އެ ނިޔަތުގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރަނީ. މިކަން އޮންނާނެ. ޔަގީނުން ވެސް އަޅުގަނޑަށް އެބަ ޔަގީންވޭ، އެއީ ރޭގަ އަޅުގަނޑަށް ފެނުނު މެނިފެސްޓޯގަ އެކަން ޔަގީން ކޮށްދީފަ އެބަ. އެއީ ކޮން ޕޮއިންޓެއްތޯ؟ އެއީ ހޭލުންތެރިކުރުމުގެ ޕްރޮގްރާމް އެބަ ހިންގާ މިރަށުގެ އަޚުވަންތަކަމާ އެކުވެރިކަން ދެމެހެއްޓުމަށްޓަކާ ކުރިއަށް މިއޮތް ކައުންސިލުން. އޭގެ ސަބަބުން އަޅުގަނޑުމެން ވާނެ މެހެމާނުދާރީއާ ރިވެތި އަޚުލާގާ ސުލޫކުގެ މަތީގަ ތިބޭ ބަޔަކަށް. މީތި މި ދިވެހި ރީތި މި ރަށަށް ވަޠަނީ ކަންތައް ގުޅިގެން މިދަނީ މިބޭފުޅުން ހުށައެޅުއްވި ދީނީ ސިޔާސަތަށް. ދީނީ ސިޔާސަތުގަ މީން ދުވަހެއްގަ އެއްވެސް ރަށު ކައުންސިލަކުން ކުރިއަށް ނުގެންދާ ފަދަ ޕްރޮގްރާމުތައް އެބަހުރި. އެއީ ހަގީގަތުގަ މި ދިވެހި އިސްލާމީ ރައްޔިތުންނަށް ބޭނުންވާ އެންމެ މުހިއްމު ބައި. އެއީ ކޮން އެއްޗެއްތޯ؟ އެއީ ކޮން އެއްޗެއްތޯ؟ އަޅުގަނޑުމެން ދީން ބޭނުން މިކުރަނީ އަޅުގަނޑުމެންގެ މިސްރާބު ސީދާ ސުވަރުގެއަށް ބެހެއްޓުމަށްޓަކާ. އިންސާނެއްގެ ހުރިހާ ކަމެއް ސީދާމަގުން ބެހެއްޓުމަށްޓަކާ ބޭނުންވާ އެންމެ މުހިއްމު އެއްޗަކީ އޭނާގެ ހިތާ ސިކުނޑިއާ ގުޅިގެން އުފެދޭ ކަންކަން. އެޔަށް މި ކިޔަނީ އަގީދާއޭ. އެޔަށް މި ކިޔަނީ ހަވާ ނަފްސޭ. ހަވާ ނަފްސު ކޮންޓްރޯލް ނުކުރެވިއްޖިއްޔާ އަޅުގަނޑުމެން ނުބައިމަގުން މިދަނީ. ކުރިއަށް މިއޮތް ކައުންސިލްގަ މި ދިވެހި ރިވެތި މުޖުތަމަޢުގަ އަގީދާ، ދިވެހި އިސްލާމީ އަގީދާ ވަރުގަދަ ކުރުމަށްޓަކާ ޕްރޮގްރާމުތައް އެބަ ހިންގާ. ސުވާލު މުބާރާތްތައް އެބަ ހިންގާ. ކޮންޓެންޓް ކްރިއޭޓްކޮށް މީހުންނަށް އެ އިސްލާމް ދީނުގެ ފުރިހަމަ މައުލޫމާތުތައް ކިޔާދީ، މި ދީނުގެ ރިވެތިކަން، މި ދީނުގެ ފަހިކަން، މި ދީނުގެ މުހިއްމުކަން، މި ދީނުގެ ސަބަބުން ކޮންމެ އިންސާނެއްގެ ހިތާ ނަފްސަށް ލިބިގެންދާ އުފާވެރިކަން ކަށަވަރުކޮށްދިނުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރިއަށް މި ކައުންސިލުން ކުރާނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑުމެންނަށް ލިބިގެންދިޔަ މެނިފެސްޓޯއެއް ރޭގަ އިއުލާން ކުރެވިގެން ދިޔައީ. މިކަމަށްޓަކާ ތިބޭފުޅުން ޝުކުރުވެރިވާންޖެހޭ. މިވަރުގެ ކައުންސިލެއް ދިވެހިރާއްޖޭގެ ހަޔާތުގެ އެއްވެސް ރަށަކަށް އަދި ހިއެއް ނުވޭ ކުރިމަތިލާގެން އުޅޭހެނެއް. މީ ދޮގު ވާހަކައެއްތޯ؟ އާދެ، މިހެން ދަންނަވާ ކަމަށް ވަންޏާ ވަރަށް ބައިވަރު ވާހަކަ އަޅުގަނޑުމެން ދަންނަވަން އެބަހުރި. އަޅުގަނޑުމެން ރޭގަ އިއުލާނު ކުރެވިގެން ދިޔަ މެނިފެސްޓޯގަ ދެން އެންމެ ފާހަގަކުރެވުނު އެއްކަމަކީ، މިރަށުގެ ދޫކޮށްލެވިފައި ސަރަހައްދު އެއްގަމު، އެއްގަމުގަ ޕާކުތަކެއް ހެދިގެން ދާ ވާހަކަ. ސުވާލަކީ ކީއްކުރަން ކުރާ ކަމެއްހޭ ދެން ބަޔަކު މޮޔަވެގެން ތިލަނީ؟ ކުރާނެ ކަމެއް ނެތިގެންހޭ ތި އުޅެނީ އެތާގެ އެއްގަމުގަ މާ ރީތި ޕާކުތަކެއް ހަދަން؟ ދަންނަވަންތޯ މީ ކުޑަކުޑަ ކަމަކުން ކޮށްލެވޭ ބޮޑުބޮޑު ނަތީޖާއެއް އަންނަ ކަމެއް. ތިޔަބޭފުޅުންގެ ތެރެއިން 90% މީހުންނަކީ، މިތާގަ މިތިބި ރައްޔިތުންގެ ތެރެއިން 90% ރައްޔިތުންނަކީ، މިހާރުވެސް އެކި މާނާގެ އެކި ކަންކަމުގަ ހިތްހަމަ ޖެއްސުމަށްޓަކާ މިރަށުގެ އެއްގަން ބޭނުން ކުރާ މީހުން. އަޅުގަނޑު ހިތަށް އަރާ ކިތައް ބޭފުޅުން ބާއޭ ކާށި ހޮވަން ދަނީ. ތަނެއް ހިފައިގެން އެތަނަށް ދިޔައީ؟ ކިތައް ބޭފުޅުން ބާއޭ އެތާގަ ނޫޑުލްސް ކެއްކީ؟ ކިތައް ބޭފުޅުން ބާއޭ ދަޅުގަ ކުކުޅު ފިހުނީ؟ ކިތައް ބޭފުޅުން ބާއޭ ބާބަކިއު ޖެއްސީ؟ އެހެންވީމާ، މިރަށުގެ މުޖުތަމަޢުގެ މި ހުރި ހަލަބޮލި މަސައްކަތްތަކުގެ ތެރެއިން ނެއްޓި ހަމަ ނޭވާލާން ބޭނުންވާ ރައްޔިތުން އެބަ ދެޔޭ އެތަނަށް. އެކަން އަޅުގަނޑުމެންގެ މި ކައުންސިލަރުންނަށް އެބަ އެނގޭ. މި ތިއްބެވި ކެނޑިޑޭޓުންނަށް އެބަ އެނގޭ އެކަން. އެހެންވީމަ އެތާގަ ފަހި މާހައުލެއް ގާއިމުކޮށްދެނީއޭ. ރުއްތަކު ތެރޭގަ ރީތިކޮށް ފަނުގަ ވައިޖެހުނީމަ އިވޭ އަޑާ، ރާޅުގެ މިއުޒިކާ އެކީގަ ހަމަހިމޭން މާހައުލެއްގަ ރީއްޗަށް ސިކުނޑި ރީތިކޮށް ބާއްވާލައިގެން އަޅުގަނޑުމެން ހަމަޖައްސާލަނީއޭ. އެ ހަމަޖައްސާލުމަށް ބޭނުންވާ ކަންކަން އެތާގަ އަޅުގަނޑުމެން މި ތަރައްޤީ ކުރަނީ. އެތާގަ ރުއްތައް ރީތި ޕާކެއްގެ ތެރެއަށް ވަންނަނީ. އެންމެ ތިރި، ވަރަށް ތިރި ތިރި ފާރުކޮޅެއްގެ ތެރެއަށް ދޮންވެލި އަޅާ ރީތިކޮށްލާފަ، ކުނިކަހާ ސާފުކޮށްލާފަ، އެތާ ގޮނޑި ބަހައްޓާ އިށީނދެވޭ، ޖޯލިފަތި ބަހައްޓާ އިށީނދެލެވޭ ކަމަށް ވަންޏާ، އަޅުގަނޑުމެންގެ ތެރެއިން އެތާގަ ކޮންމެ ރައްޔިތަކު އެންމެ ފޮޓޯއެއް ނަގާފަ ސޯޝަލް މީޑިއާ ދޫކޮށްލިޔަސް، ކުރިއަށް އޮތް އެއްމަސް ދުވަސް ތެރޭގަ މިރަށަށް އެތަނަށް ފޮޓޯ ނަގަން އަންނާނެ ކިތައް މީހުން ތިބޭނެބާއޭ ހިތަށް އަރުވާ ބައްލަވާ. މިއީ ހަގީގަތުގަ ލޯކަލް ޓޫރިޒަމް ފެށިގެން އަންނަ ހިސާބު. މިކަހަލަ އެޓްރެކްޝަން ޕޮއިންޓްތައް އުފެއްދުމުގަ މި ކައުންސިލް ވާނެ ނަމޫނާ ކައުންސިލަކަށް. މިއީ އަޅުގަނޑުމެން މި ކައުންސިލަށް ވޯޓު ދޭން ޖެހޭ ސަބަބެއް. އަޅުގަނޑުމެން ސަބަބުތައް ނެތިއެއް ނޫން މިދަންނަވަނީކީއެއް. އަޅުގަނޑުމެން ތެރެއިން ކޮންމެ ރައްޔިތަކަށް އެނގޭނެ ބާރަށް ހަޅޭލަވަން. އަޅުގަނޑުމެން ތެރެއިން ކޮންމެ ރައްޔިތަކަށް އެނގޭނެ މަޑުމަޑުން ވާހަކަ ދައްކަން ވެސް. ނަމަވެސް ތަފާތަކީ، ބާރަށް ހަޅޭލަވައިގަންނަނީ ރުޅިއައިސްގެން، މަޑުމަޑުން ބުނަނީ ލޯބިން. އެހެން ނޫނަމަ ކޮންމެ ރެއެއްގަ ކިތައް ހަޅޭކުގެ އަޑު އިވޭނެތޯ މި ގޭގޭ ތެރެ ކޮޓަރިތަކު ތެރެއިން. އަޅުގަނޑުމެން ވިސްނަންޖެހޭ ހަގީގަތް މީ. ލޯބިވެތިކަމާ، އެކުވެރިކަމާ، މިކަންކަމަކީ މިއީ ބާރަށް ހަޅޭލަވައިގެން ނުކުންނަ އިހުސާސްތަކެއް ނޫން. އެހެން ނޫންނަމަ އަޅުގަނޑުމެންގެ ކިބާގަ މަޑުމައިތިރިކަން ބެހެއްޓުމަށް އަޅުގަނޑުމެންގެ މައިންބަފައިން ނުބުނާނެ. އެންމެ ބާރަށް ހަޅޭލަވާ މައިންބަފައިން ވެސް ބުނާނެ ދަރިފުޅާ މަޑުމައިތިރިވާށޭ. އެހެންނޫން ބުނާނީ ބާރަށް ހުންނާށޭ. އެހެންނު. އެހެންވީމަ އަޅުގަނޑުމެންގެ ތެރޭގަ މިއޮތް މަޑުމައިތިރިކަމާ އެކީގަ ހަމަހިމޭންކަމާ އެކީގަ ވިސްނާލީމަ އަޅުގަނޑުމެންގެ ސިކުނޑިތަކަށް ހަމަހިމޭންކަމުގެ މާހައުލުގެ ތެރެއިން އަންނަ ރިވެތި ރަނގަޅު ކަންތައްތައް ހިފައިގެން އަޅުގަނޑުމެން މިތިބީ މިތަނަށް އައިސް. އަޅުގަނޑުމެންނަށް މިހާރު މިހިރި ކުލަޔަކީ މީ ވަރަށް ހިތަށް ފަސޭހަ ކުލައެއް. ހަމަގައިމުވެސް ކުރީގެ ކުލަޔަށްވުރެސް މިހާރު ބަލާލަން ފަސޭހަ، ލޮލަށްވެސް އެހާ ފަސޭހަ. އެހެންވީމަ، މި ހުރިހާ ކަމެއް ގުޅިގެން އަޅުގަނޑުމެން ޕީއެންސީގެ ފަރާތުން މިރަށް ތަރައްގީވެގެން ދާ އިރުގަ، މިރަށް ވެގެން ދާނީ މި އަތޮޅުގެ ނަމޫނާ ރަށަކަށް. މީގެ ކުރީގަ އޮތް ކައުންސިލުން ވެސް ނަތީޖާ ނެރެ ދައްކާފަ ހުރި. ދަންނަވަންތޯ ކިތަން އެވޯޑް ހަފްލާގަތޯ މިރަށުގެ ނަން ވިދައިގެން ދިޔައީ؟ މީގެ ތެރެއިން ކިތަން އެވޯޑްގަތޯ އަޅުގަނޑުމެންގެ ނަން އެތާގަ ނެތީ ހަމައެކަނި ކިތާބީ ހެކި ހުށަނާޅާ އޮތީމަ؟ ކޮބާތޯ ކިތާބީ ހެއްކަކީ؟ އެއީ އެކަން ކުރިކަމަށް ބޭނުންވާ ލިޔެކިޔުން އެތަނަށް ހުށަނާޅާ ހުރީމަ. ކަން ނުކުރަނީއެއްނު. ލިޔެކިޔުން އެތަނަށް ނުފޮނުވާ އޮތީ. އެހެންވީމާ، އެކަންތައްތަކަކީ އެއީ އަޅުގަނޑުމެން ހަމަ ފެންނަން ހުރި ހަގީގަތްތައް. އެހެންވީމަ، އެވަރުގެ ކައުންސިލަކާ، ކައުންސިލްގެ ތެރޭގަ މަސައްކަތްކުރެއްވި ބޭފުޅުންނާ އަދި އެތާގެ އެ ބޭފުޅުންނާ އެކީގަ އެކި ހަރަކާތްތަކުގަ ބައިވެރި ބޭފުޅުންނާ އަދި އެނޫންވެސް ރަށުން ހޮވާލެވިފަ ތިބި ވަރުގަދަ ޝަޚްޞިއްޔަތުންނާ އެކީގަ އަޅުގަނޑުމެން މި ޓީމު ތިޔަ ބޭފުޅުންނަށް މި ހުށަހަޅަނީ. މި މެނިފެސްޓޯއަކީ އެބޭފުޅުން ތިޔަ ބޭފުޅުންގެ ކުރިމައްޗަށް މި ވަޑައިގަތީ މިރަށުގެ ލާބަޔާ މަންފާޔަށްޓަކާ. މިކަން ގުޅިގެން ދަނީ އަޅުގަނޑުމެންގެ މި ރިވެތި ނޫކުލައިގެ ލަޝްކަރަށް، ދިވެހިންގެ ރާއްޖެއަށް. ދިވެހިންގެ ރާއްޖެ ފެށިގެން އައިރު އަޅުގަނޑުމެންގެ ތެރެއިން އެންމެން ހީކުރީ މި ރާއްޖެއަކީ މީ ބަނގުރޫޓު ވާނެ ރާއްޖެއެއް ކަމަށް. އެގޮތަށް ހުރިހާ ކަމެއް ފާހަގަކޮށްފަ ކަންތައްތައް ރާވާފަ ހުރި. މީ ހަގީގަތެއް ނޫންތޯ؟ އެންމެ ކުޑަމިނުން އަޅުގަނޑުމެންގެ ނޭވާ ހޮޅި ވައްކަންކޮށްގެން ދިޔައީ. ދިވެހިންގެ ތެރެއިން ކިތައް ރައްޔިތުން ކަމެއް ނޭނގެ މިހާރު ލަގޮނޑި އޮތީ. އެހާވަރަށް ކަރަށް އަތްބާނައިގެން ދިޔައީ. ނަމަވެސް މިއަދު މިތާ ހުއްޓި ތިބޭއިރުގަ އެންމެން ގަބޫލުކުރި އެއް އަހަރު މީ 2026 ވަނަ އަހަރު. 2026 ވަނަ އަހަރު ފެށިގެން ވަކި ހިސާބަކަށް ދާއިރުގަ މި ރާއްޖޭގެ ރައްޔިތުން ތިބޭނީ ނުކާ ނުބޮއޭ ހިތަށް އެރި މީހުން އެބަ ތިބި މި ރާއްޖޭގަ. އިޤްތިޞާދީ ގޮތުން އެހާ އަޅުވެތިކަމަކަށް މި ރާއްޖެ ދާނެ ކަމަށް ވިސްނި މީހުން އެބަ ތިބި. އެހެން ނަމަވެސް ޙިކުމަތްތެރި ލީޑަރެއްގެ ސަބަބުން އަޅުގަނޑުމެންގެ މި ކަންތައްތައް ބަދަލުވެގެން މިދިޔައީ. ދިވެހި ރާއްޖޭގެ ކުރެވޭ މަސައްކަތްތަކުން އަރަނި ފެންނަން ފެށީ އެހިސާބު. މީ ހަގީގަތުގަ ފައިސާ ނުކާ ކާންޖެހޭ ގޮތަށް ކާއެއްޗެއް ތައްޔާރުކޮށްގެން ދިވެހި ރައްޔިތުންނާއެކީގަ އުޅޭ ކަމުގެ ހެއްކެއް. އެހެންވީމަ މި ހުރިހާ ކަމަކަށް ވިސްނާއިރުގަ އަޅުގަނޑުމެންގެ މި ރަށަށް ބޭނުންވާ މުހިއްމު ކަންތައްތަކަށް އެބަޖެހޭ އަޅުގަނޑުމެންގެ މި 10 ކެނޑިޑޭޓުންނަށް ވޯޓު ދޭން. ކިތައް ކެނޑިޑޭޓުންނަށްތޯ އަޅުގަނޑުމެން ވޯޓު ދޭން މި ޖެހެނީ؟ 10 ކެނޑިޑޭޓުންނަށް. ކިހާވަރަކަށްތޯ؟ 10އެއް. މިހާރު މިތާގަ ހާޒިރުވެ މިތިއްބެވި ކޮންމެ ބޭފުޅަކު އިތުރު އެއް ބޭފުޅަކު ހޯއްދަވާ. މި ރަށުން ބޭރުގަ އުޅުއްވާ ފަރާތެއް ވިޔަސް، އަދި އެހެން ތަނަކުން ވިޔަސް، އެވަރު ހޯއްދަވާ. އޭރުން އަޅުގަނޑުމެންގެ ވޯޓު ފޮށިތަކުން ފެނިގެން ދާނެ 500 ވޯޓުގެ ބަންޑަލް ސީދާ 10އަކަށް ދީފަ ހުރި. އެކަން ކަށަވަރުކޮށްދެއްވާ. އެއީ އަޅުގަނޑުމެންނަށް ބޭނުންވާ ނަތީޖާ ނެރުމަށްޓަކާ. ތިއިން ކޮންމެ ބޭފުޅަކު މި 10 ކެނޑިޑޭޓުންގެ ނަމާ ދިމާގަ ފާހަގަ ޖައްސަވާ. އެއީ އަޅުގަނޑުމެންނަށް މިއަދު އޮތް ވަޠަނީ ވާޖިބެއް. އެ ވާޖިބު ވާޖިބަކަށް ވަނީ ކީއްވެގެންތޯ؟ މިބައި ނިންމާލާފަ އަޅުގަނޑު ފައިބާނަން. އެހެން ނޫނިއްޔާ އެތާގަ ކައްކާފަ ހުރި ޕިރިނީ ތެލި ހިހޫވެދާނެ. ހިހޫވީމަ ދޯ މީރުވާނީ ޕިރިނީ. އަޅުގަނޑަކީ ކައްކާ މީހެއް ނޫންވީމަ. އާދެ، ހިނގާ ޒަމާންތަކެއް ކުރިއަށް ދަމާ. ގާތްގަނޑަކަށް އަޅުގަނޑުމެންގެ މާމަމެން މިތިބި ޒުވާން ކުދިންހެން ތިބިއިރުގަ، 37، 32 އަހަރު އިރު، މިރަށަށް އޭރުގަ އަންނާނެ ފޮނަދުވާ ތަންތަނުން އޮޑި އޮޑި ފަހަރު. ގިނައިން ރަށުން ބޭރުން އަންނަ އެކަހަލަ މީހުންގެ އިސް އޮބާލާގެން ހުއްޓާ މިރަށުގެ އެއްވެސް ރައްޔިތަކަށް ނުފެންނާނެ. ހުރިހާ އެންމެންގެ އިސް ހުންނާނީ އަސުރުން މައްޗަށް. އަސުރުން މައްޗަކީ ކޮބާތޯ؟ އަސުރަށް އިރު ތިރިވެފަ ހުންނައިރު ހުންނަ ހިސާބަށް މައްޗަށް ހިއްލިފަ ހުންނާނީ އިސް. ކޯޗެއްތޯ ބަލަނީ؟ މިރަށުގަ ހުރި ރުއްގަހަށް ބަލަނީ. ކޮން ރުކެއްތޯ ކަނޑާލެވޭނީ؟ ކޮން ގަހެއްތޯ ކަނޑަން ދީފަ ހުރީ؟ ކޮން އެއްޗެއްތޯ ގަނެވޭނީ؟ މިކަންކަން ކުރަން އަންނަނީ. ވަކަރު ކުރަން އަންނަނީ. އަނެއްބަޔަކު ދަނީ ކޮންތާކަށްތޯ؟ އަނެއްބަޔަކު ދަނީ މިރަށުގެ ވިޔަފާރި ކުރާ ގޭގޭ ދޮރަށް. ކޯޗެއް ގަންނަންތޯ ދަނީ؟ ހަވާދު ގަންނަން. ރޯދަ ކައިރިވީ. ހަވާދު ގަނެގެން، ރުއް ކަށާގެން، މި ހުރިހާ ކަމެއް ކޮށްގެން އަޅުގަނޑުމެންގެ މި ރަށުން ފުރާގެން އެރަށްރަށަށް ދިޔައީ. އެ ޒަމާން އަޅުގަނޑުމެން މިތިބީ މިހާރު ހަނދާން ނެތިފަ. ޖީލަކަށްފަހު ޖީލެއް، ޖީލަކަށްފަހު ޖީލެއް ބަދަލުވަމުން އައިސް އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ ގެއްލިގެން ދިޔަ ތަރައްގީ އަންނަން ފެށި ހިސާބަކީ މިއަދު. ވިސްނަވާ، މީގެ ކުރިން މިދެންނެވި ގޮތަށް ތަރުތީބުވެފަ އޮތް ކަންތައްތައް ބަދަލުވެގެން ދިޔައީ އެ ސަރަހައްދަށް އެއާޕޯޓް އައިމަ، އެ ސަރަހައްދަށް ބޭންކެއް އައިމަ، އެ ސަރަހައްދަށް މިކަހަލަ އެތައް ކަންތައްތަކެއް އައިސް، އެތަންތަނަށް ވަޒީފާ ނަގާ ބޭންކުތައް ހުޅުވި މޫވްމަންޓްތައް ގިނަވީމަ، އެކަން ގެންދާނެ ފުރުސަތު އަޅުގަނޑުމެންނަށް ނަސީބު މިއޮތީ މިއަދު އައިސްފަ. މި ފުރުސަތު އަޅުގަނޑުމެން ނަގާލައިގެން ނުވާނެ. މިއީ އަޅުގަނޑުމެން އަތޮޅުގަ ނަން ވިދާ ރަށަކަށް ހުރިހާ ގޮތަކުން މީހުން ބަރޯސާވާ ފަދަ ރަށަކަށް ބަދަލުކޮށްލުމަށް ލިބޭ ފުރުސަތު. އިޤްތިޞާދީ މަސައްކަތްތައް ބޫސްޓްކޮށް، އަޅުގަނޑުމެންގެ ޕްރޮޑަކްޓްތައް އުފައްދާ ވިއްކަންވީ ވަގުތު މީ. އަޅުގަނޑުމެންގެ ތެރޭގަ ތިބި ވަރުގަދަ ޝަހުސިއްޔަތުން ނުކުންނަންވީ މަސައްކަތް ކުރަން. އެއްޗެހި އުފައްދަންވީ. އުފައްދާގެން އަތޮޅަށާ ރާއްޖެއަށާ ދުނިޔެއަށް ވިއްކަން ފުރުސަތު ފަހިވެފަ މިއޮތީ. ބިން އެއޮން ހިކެނީ. އަޅުގަނޑުމެންގެ ފެކްޓަރީތައް އަޅާނެ ބިން ކައުންސިލުން ކަށަވަރުކޮށްދޭނެ. ދަންނަވަންތޯ، ބަރޯއެއް ވިއްކީމަ ލިބޭ ކިތައް ރުފިޔާ؟ 10 ބަރޯ ވިއްކާފިއްޔާ ގުނަވާނެތާ؟ ރާއްޖޭގަ މި ބޭނުންވާ ބަރޯތަކުގެ ތެރެއިން ގިނަ ބަރޯގެ މޮޑެލްއަކީ އަދިވެސް މިރަށުގަ އުފެއްދި މޮޑެލްއެއް. ފައިބަރު ބަރޯގެ. އަޅުގަނޑުމެންގެ ޕޮޓެންޝަލް އެބަހުރި. އަޅުގަނޑުމެންގެ ފުރުސަތުތައް އެބަހުރި. އަޅުގަނޑުމެންނަށް ބޭނުންވާ އެންމެ މުހިއްމު ކަންތަކުގެ ވާހަކަ މެނިފެސްޓޯގަ އެބައޮތް. އެއީ ކޮންސަލްޓަންސީ. އެއާ އެކީގަ ވިޔަފާރިތައް ބޫސްޓްވެގެން ދާނެ. އެހެންވީމަ، މިއާ އެކީގަ އަޅުގަނޑުމެން އެންމެ އިހު އެވޭލާ ޒަމާނުގަ، އެއްކަލަ ބޯޓު ދަތުރުކުރި ޒަމާނުގަ، މިރަށުގެ ނާތައް ބަންގާޅަށް ގޮސް ވިޔަފާރި މުދާ ހިފާގެން ސީދާ ޑައިރެކްޓް މިދޭތެރޭގަ ދަތުރުކުރި ޒަމާނުގެ ފެންވަރަށް އެ ވިސްނުން، އެ އަޚުލާގު، އެ ސުލޫކު، އެ އިޤްތިޞާދު މިތާގަ ދަމަހައްޓަން އެބަޖެހޭ. އެކަމަށްޓަކާ އަޅުގަނޑުމެން ބޭނުންވަނީ މި ފުރުޞަތުގަ މިއޮތް ޓީމަށް ވޯޓު ދިނުން. އާދެ، އަޅުގަނޑު ޔަގީންކުރަނީ ތިއިން ކޮންމެ ބޭފުޅަކު، ތިއިން ކޮންމެ ބޭފުޅަކު އެތަނުން ކޮންމެސް އެކަކަށް ވިސްނާދޭނެ ކަމަށް. ކޮންމެސް އެކަކަށް ވިސްނަދީގެން މިކޮޅަށް ގެންނާނެ ކަމަށް. ހަމަގައިމުވެސް މިތާގަ ކުރީގަ މިތިބި ބަރި އެއްކޮށް އެކަން ކޮށްފިއްޔާ އެތާކު ދެން ބާކީ ނުތިބޭނެ މީހުނެއް. އެހެންވީމަ އެކަން ކޮށްދެއްވާ. ވިސްނަދެއްވާ. އަޅުގަނޑުމެން ބޭނުމީ އެބޭފުޅުންވެސް ވިސްނިގެން މިއަތަށް ވޯޓު އެޅުން. ކެންޑިޑޭޓުންނަށް އަޅުގަނޑު މިދަންނަވަނީ ދެން ތިކަން ދޫކޮށްލާފަ މިއަތަށް ވޯޓު އަޅާށޭ، ނިންމާލަން ހިނގާށޭ، އެކުވެރިކަން ގާއިމް ކުރާށޭ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.